화성과 목성 사이 소행성대에 위치한 외소행성 세레스의 지하에 바다가 숨겨져 있다는 놀라운 연구 결과가 발표됐습니다. 2018년 소행성 탐사선 도는 화성과 목성 사이에 있는 외소행성 세레스의 이상 야릇한 사진을 찍어 지구에 전송하고 12년간의 우주 활동을 마쳤습니다. 세레스는 220년 전 태양계에서 발견한 최초의 외소행성이자 지름 950km로 소행성 벨트에서 가장 큰 천체입니다. 당시 던이 보낸 사진은 세레스에 있는 커다란 충돌 분지 오카토르 크레이터를 35km 상공까지 근접해 촬영한 것입니다. 2200만 년 전 형성된 것으로 추정되는 지름 92km의 오카토르 분지 한복판에는 흰색으로 반짝이는 곳이 있습니다. 과학자들은 돈의 관측 데이터를 통해 세레알리아 파쿨라라고 불리는 이것의 정체가 탄산 나트륨이라는 걸 알아냈습니다. 원래 액체 상태였던 것이 무슨 이유에서인가 표면으로 흘러나와 증발한 뒤 지금과 같은 형태의 소금 덩어리가 된 것으로 추정했습니다. 그러나 이 소금 덩어리가 어디서 왔는지에 대해선 확실한 근거를 찾아내지 못했습니다. 세레스에는 작은 운석들이 무수히 충돌합니다. 이 운석들은 세레스 표면에 상처를 내고 잔해를 남깁니다. 이런 것들이 쌓이면 표면 색깔이 점차 짙어지게 됩니다. 따라서 이곳이 아주 밝다는 건 형성된 지가 그리 오래되지 않았다는 걸 가리킵니다. 2015년 세레스 궤도에 도착한 돈의 마지막 2년간 임무는 그 비밀을 밝히는 것이었습니다. 과학자들이 돈이 마지막으로 보내온 근접 사진들을 분석한 결과 이 소금 성분들은 땅속에서 분출돼 나온 것이라는 결론을 내렸습니다. 과학자들은 소금물이 저장돼 있는 저수지의 깊이는 약 40km, 너비는 수백 마일에 이를 것으로 추정했습니다. 또 세레스에선 그동안 생각해왔던 것보다 훨씬 최근까지 지질 활동이 있었던 것으로 분석됐습니다. 10일 공개 과학학술지 네이처 커뮤니케이션스 등에 발표된 7편의 분석 논문에 따르면 세레스에선 900만 년 전 얼음 화산이 분출하기 시작해 700만 년 동안 계속됐습니다. 지각층의 암석 틈을 뚫고 소금물이 흘러나와 표면에 쌓이는 퇴적 활동이 일부 지역에선 100만 년 전까지 계속됐습니다. 오카토르 분지에서 가장 밝게 빛나는 지름 15km 크기의 세레알리아 바쿨라에 널려있는 소금 복합물 분석을 근거로 한 추정입니다. 이곳의 소금 덩어리는 염화 나트륨과 물, 염화 암모늄이 화학적으로 결합되어 있는 상태입니다.